హలో పీపుల్, ఇవాళ ఒక కషాయం చూద్దామండి. దానికోసం ఒక గ్లాస్ వాటర్ తీసుకున్నాను. ఒక 20 వరకు తులసాకులు, 1 ఇంచ్ అల్లం ముక్క ఇలా క్రష్ చేసుకుని వేసుకోవాలి. అలాగే చెక్క, లవంగ, యాలక్కాయ, మిరియాలు ఇవన్నీ కూడా ఇలా క్రష్ చేసుకుని వేసుకోవాలండి. స్టవ్ మీద పెట్టుకొని ఒక గ్లాస్ వాటర్, హాఫ్ గ్లాస్ వాటర్ అయ్యే వరకు మరిగించుకోవాలి. చూద్దామండి, మూతీసి ఒక గ్లాస్ వాటర్ హాఫ్ గ్లాస్ వరకు మరిగినాయి. ఇప్పుడు గ్లాస్లోకి వడగట్టుకుందాము. నేను గ్లాస్లో వడగట్టుకున్నానండి. ఇప్పుడు మనం తాగే గ్లాస్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఇట్లా వేడివేడిగా ఎర్లీ మార్నింగ్ తాగితే జలుబు, దగ్గు నుండి మంచి రిలీఫ్ ఉంటుందండి. వింటర్ సీజన్ కదా, అందరికీ జలుబులు, దగ్గులు కామన్గా అవుతూ ఉంటాయి. ఈ వింటర్ సీజన్లో వీక్లీ 2 టైమ్స్ కానీ 3 టైమ్స్ కానీ ఇది తీసుకుంటే మంచి రిలీఫ్ ఉంటుందండి. థ్యాంక్ యూ ఫర్ వాచింగ్.